సూపర్ అక్క. అంటే నెక్స్ట్ ఇంకా మనకి చదువులో అంటే ఇది పాడేసిర్రు మీరు. అప్పుడు గురువు మీద ఉన్న ప్రేమతోని హ్మ్. ఇట్లాంటివి పాడారు. ఇంకా ఎట్లాంటి పాటలు ఇప్పుడు మామూలుగా మన ఊరిడిసి పెట్టి పోతాం, హ్మ్. వలసకెళ్ళిపోతాం, ఊర్లలో పనులు లేక గాని, ఇంకా అట్లా అట్లాంటి అప్పుడు మనకి ఎలాంటి సిట్యుయేషన్‌లో ఆ పాటలు ఎట్లుంటాయి ఒకసారి పాడేసి? పల్లెంత మదిలకొచ్చెరో సాయన్న, ఊరంతా యాదికొచ్చెరో నాయన్న. పల్లెంత మదిలకొచ్చెరో సాయన్న, ఊరంతా యాదికొచ్చెరో నాయన్న. బతుకు తెరువు కొరకు పల్లెనిడిసి పెట్టి, పని కొరకై నేను పట్నాలు చేరినంక, పని కొరకై నేను పట్నాలు చేరినంక, పల్లె తల్లి ఒడిలో గడిపిన రోజులన్నీ ఒక్కొక్కటి అదికొచ్చి మనాది వెడుతుంటే, ఒక్కొక్కటి అదికొచ్చి మనాది వెడుతుంటే, నా మనసు తల్లడిల్లెరో సాయన్న, కళ్ళల్ల నీళ్లు నిండెరో నాయన్న. నా మనసు తల్లడిల్లెరో సాయన్న, కళ్ళల్ల నీళ్లు నిండెరో నాయన్న. ఈ స్కూలు ఇడిసినంక సల్లబూటైనంక, సింతగింజాల ఆట చిత్రాల గోలిలాట, సింతగింజాల ఆట చిత్రాల గోలిలాట, కోతి కొమ్మలాట బిల్లదండూరవాట, గుడుగుడు గుంచమాట దాగుడు మూతలాట, దాగుడు మూతలాట గుడుగుడు గుంచమాట. ఆనాటి ఆట సందమో సాయన్న, గుండెల్లో మెదులుతున్నదో నాయన్న. ఆనాటి ఆట సందమో సాయన్న, గుండెల్లో మెదులుతున్నదో సాయన్న. పల్లెంత మదిలకొచ్చెరో సాయన్న, ఊరంతా యాదికొచ్చెరో నాయన్న. కొబ్బరి నీళ్ళ బాయి కొత్త సాయన్న బాయిలా, గెరిగెరి పిల్లలంతా ఈదులాడుతుంటే, గెరిగెరి పిల్లలంతా ఈదులాడుతుంటే, ఈత బరుగందుకొని బయోడు ఎంట పడితే, సెడి చేత పట్టుకొని సెలల్ల ఉరుకుతుంటే, సెడి చేత పట్టుకొని సెలల్ల ఉరుకుతుంటే, చెప్పరాని అందముండెరో సాయన్న, గుర్తొస్తే మనసు నిలువదో నాయన్న. చెప్పరాని అందముండెరో సాయన్న, తలుసుకుంటే మనసు నిలువదో నాయన్న. అది చాలా అంటే ఒక దోస్తులు గాని, అన్నదమ్ములు గాని, మనకి పక్కన ఉండే వాళ్ళు గాని, అట్లా వెళ్తుంటే చాలా బాధ ఉంటది. అట్లాంటి సందర్భం అన్నమాట ఈ పాట. సూపర్ అక్క. ఇది మీరు కూడా సొంతంగా రాసిర్రా ఇదే? ఏం లేదు, ఉన్న పాట. ఉన్న పాటేనేనా? ఉన్న పాట అయినా కూడా ఇంత ఘోరంగా గుర్తుపెట్టుకున్నారు. పాత సూపర్ పాట. అక్క, సూపర్. ఇప్పుడు ఇంకా అన్న బాగుంటది, ఇంట్లో అన్నీ వింటే అన్నీ వస్తాయి మంచిగుంటాయి. ఇంకా. అన్నీ వస్తాయి. సూపర్ అక్క. అట్లనే ఇప్పుడు మీకు పిల్లలు ఎంతమంది? ఇద్దరు పాపలు. అవునా? ఏం ఇద్దరు చదువుతున్నారు? పాపలు. చిన్న పిల్లలు, ఇప్పుడు చిన్న ఆమెకు 3 years రన్నింగ్ అవుతున్నాయి, అవునా? పెద్ద ఆమెనేమో స్కూల్కి వస్తుంది 5 years. ఉందా? ఓకే అక్క. సపోర్ట్ చేస్తారా మీ అత్త, ఇంట్లో వాళ్ళు? సపోర్ట్ చేస్తారు. అన్న? అన్న ఇట్లా సపోర్ట్ చేస్తారు మంచిగా. అవునా? చెప్పొచ్చినా ఈరోజు? చెప్పొచ్చిన. అంటే ఎందుకు ఇవన్నీ ఎవరన్నా ఏమన్నా అనుకుంటారా అని అంటారు ఏం కదా. లే, ఇష్టమే ఉంది ఆయనకు పాడని. సూపర్ అక్క. ఏం పేరు అన్న పేరు? వెంకటేష్. వెంకటేష్ అన్న. మేనోళ్ళ వేరే వాళ్ళ? కొంచెం ఇంకా దగ్గర దగ్గర చుట్టాలేనా? ఎన్ని ఇయర్స్ అవుతుంది? 6 years అయితే. 6 ఇయర్స్. సూపర్ అక్క, సూపర్. స్టడీ ఆఫ్ చేసిరా ఆడికి? ఇంకా పెళ్ళి అయిపోయినాక స్టడీ. సూపర్ అక్క. ఇప్పుడున్న రైతు గురించి ఏమన్నా రాసుకున్నారా మీరు? ఒకటి రాసుకున్నా కానీ మామూలు కొంచెమే రాసినారు. సరే పాడేసే, రైతు గురించి ఏం కాదు, పాడేసే. అయ్యయ్యో రైతన్న గోస ఎందే, ఒక యూరియా బస్తాకు తిప్పలేందే, గా యూరియా బస్తాకు తిప్పలేందే. అయ్యయ్యో రైతన్న గోస ఎందే, ఒక యూరియా బస్తాకు తిప్పలేందే, గా యూరియా బస్తాకు తిప్పలేందే. రెక్కల కష్టం చేసుకునేటోళ్ళు డొక్కగట్టుకొని నిలబడ్డరే, వాళ్ళు కళ్ళు తిరిగి కింద పడుతున్నారే. రెక్కల కష్టం చేసుకునేటోళ్ళు డొక్కగట్టుకొని నిలబడ్డరే, వాళ్ళు కళ్ళు తిరిగి కింద పడుతున్నారే. అయ్యయ్యో రైతన్న గోస ఎందే, ఒక యూరియా బస్తాకు తిప్పలేందే, గా యూరియా బస్తాకు తిప్పలేందే. అంటే సొంతంగా రాసిర్రు అప్పుడు. అంటే సూపర్ అక్క, మంచిగా ఉంది మీ పాటలు, మీ బాణి చాలా బాగున్నాయి. మీ వాయిస్ కూడా ఇంకా మంచిగా ఉంది. ఊర్లలో తెలుసా మీరు పాటలు పాడతారని? తెలుసా? మన రవీంద్ర భారతిలో పాడితే ఎందరు అన్న చూసిరా ఎవరన్నా? అది ఆల్రెడీ యూట్యూబ్ లో వస్తుంది కదా. అవునా? సూపర్ అక్క. అప్పుడు హ్యాపీగా ఫీల్ అయ్యారా మీరు? ఇంకేమన్నా అవకాశాలు వస్తున్నాయా? ఏది ఇంకా ఏం కాదులే, వస్తాయి.
ఆ అవకాశాలు అవి మనం చేస్తుంటేనే వస్తాయి. ఎప్పుడెప్పుడు పోవాలని ఎప్పుడు చూడొద్దు. అవంటే తవ్వే వస్తాయి. ఇంకేం రాసిర్రు? ఇంకా దేని మీద రాసుకున్నారు మీరు ఎక్కువ? ఫోక్ సాంగ్స్ రాసిర్రేమన్నా? ఫోక్ సాంగ్స్ రాయలే అక్క. ఇంకా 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 ఏమంటే పెళ్ళిళ్ళ మీద, అమ్మ మీద ఏమన్నా వస్తాయి? కమ్మనైన అమ్మ పాట వింటే. పాడేసేయి. అమ్మ గురించి కూడా వాడాలి కదా మనం. కమ్మనైన అమ్మ పాట వింటే ఎంత మధురమో, మనసుకు కాదు మరువతరమో, మనసుకు కాదు మరువతరమో. కమ్మనైన అమ్మ పాట వింటే ఎంత మధురమో, మనసుకు కాదు మరువతరమో, మనసుకు కాదు మరువతరమో. తల్లి గర్భగుడిలో ఉన్నప్పుడు రక్తముద్దయి ఎదుగుతున్నప్పుడు, నవమాసాలు నిండుకున్నప్పుడు, అమ్మాయిగా నేను కడుపులున్నప్పుడు, కత్తి మీద సాము చేసినట్టుగా కొండంత నొప్పులు అమ్మ తీసుకుంటూ జన్మనిచ్చి కొత్త లోకాన్ని సూయించి సచ్చిన శివమోలే సొమ్మ సిల్లేనమ్మ, సచ్చిన శివమోలే సొమ్మ సిల్లేనమ్మ. అమ్మంటే ఎంత గొప్పదో బ్రహ్మకైనా వర్ణింప విషమగునా, ఎన్ని జన్మలున్న కవల కాలములు అమ్మ ప్రేమను రాసిన తరుగునా. అమ్మా కమ్మనైన అమ్మ పాట వింటే ఎంత మధురమో, మనసుకు కాదు మరువతరమో, మనసుకు కాదు మరువతరమో. సూపర్ అక్క. అమ్మ గురించి ఎంత చెప్పినా తక్కువ, చాలా తక్కువ. మనల్ని ప్రేమించేది, తిట్టేది, కొట్టేది అమ్మకు ఒక్కటానికే ఉంటది.